Honorable Speaker, sir. So through you, I would like to ask the Finance Minister, is that what is the financial allocation made for setting up or starting this new 21 medical colleges, sir? And also, what is the expenditure incurred for starting this 21 medical colleges, sir? And also, sir, the third question I would like to ask is, what would be the additional financial burden on the Department of Health and Medical Education because of this new 21 medical colleges, sir? Sir, I would also like to know from Honorable Finance Minister, yesterday also I had asked the same question, sir. What is the estimated amount for starting a new medical college and a hospital? What would be the total expenditure for salaries of teaching and non-teaching staff in these 21 medical colleges, sir? And lastly, sir, I would also like to know what would be the total amount that would be incurred paying as a stipend to the undergraduates and postgraduates, and also what would be the amount, total amount incurred for the SRs. And lastly, I would like to know, sir, from Honorable Finance Minister Saab, is that please let this House know as to what is the amount that the government spends on making one doctor, and what is the amount that government spends in making one postgraduate, and what is the amount that government spends in making one super specialty. And also, sir, I would like to bring to your kind notice, sir. Sir, right from the year 21, for the year 21, 22, 22, 23, sir, the scholarship has not been paid to the medical colleges. When would this be paid, sir? The postgraduate students took an admission in 20 and they have completed their postgraduate studies, and still the fees is due to the colleges. Yesterday, Honorable Minister Saab was saying that we are paying the salaries only 1 year, but here, sir, from last 3 years, it has not been paid. I can give an example of my own medical college. 6 crores of rupees are due to Deccan College of Medical Sciences for the year 2021, 21, 22, 22 and 23, sir, also for the postgraduate also, sir. I hope that Honorable Minister Saab would give me a specific reply for the questions raised, sir. Akbaruddin Owaisi garu, mari palu short decision questions veyadam jarigindi. Aithe Adhyaksha, నిజంగా చెప్పాలంటే తెలంగాణ రాష్ట్రం వైద్య రంగంలో కూడా ఒక విప్లవాన్ని సృష్టించిందని చెప్పుకోవచ్చు అధ్యక్ష. ఎట్లయితే గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి నాయకత్వంలో ఇలా వైట్ రెవల్యూషన్, పింక్ రెవల్యూషన్, గ్రీన్ రెవల్యూషన్ మనం ఎట్లయితే సాధించామో, ఈరోజు జిల్లాకు ఒక ప్రభుత్వ మెడికల్ కాలేజీని ఏర్పాటు చేసి వైట్ కోట్ రెవల్యూషన్ కూడా సృష్టించింది మన తెలంగాణ ప్రభుత్వం. ధాన్యం ఉత్పత్తిలో నంబర్ 1గా నిలిచాం. డాక్టర్ల ఉత్పత్తిలో కూడా తెలంగాణ నంబర్ 1లో నిలవబోతుందని నేను ఎంతో సంతోషంగా ఈ సభ ద్వారా ప్రజలకు తెలియజేస్తా ఉన్నాను అధ్యక్ష. ఒకనాడు మన పిల్లలు డాక్టర్ చదవాలంటే ఒక కలలాగా ఉండేది, కానీ ఆ కలను నిజం చేశారు మన ముఖ్యమంత్రి కేసీఆర్ గారు. కొంతమంది పిల్లలు సీట్లు రాక ఎంతో వ్యయప్రయాసాలకు లోనై పక్క రాష్ట్రాలకు, వివిధ దేశాలకు వెళ్ళి చదువుకునేటువంటి పరిస్థితులు ఉండేవి. ఉక్రెయిన్కో, రష్యాకో, చైనాకు పోయి చదవాలంటే అక్కడ భాష నేర్చుకొని, రష్యన్ భాష, చైనీస్ భాష నేర్చుకొని ఆ భాషలో చదువుకొని ఎంత ఇబ్బందులు మన పిల్లలు పడ్డారో కూడా తెలియంది కాదు అధ్యక్ష. కానీ ఈరోజు ముఖ్యమంత్రి గారు మన రాష్ట్ర అవసరాలను, కరోనా లాంటి వైరస్లు వచ్చినప్పుడు తట్టుకొని నిలబడే విధంగా ప్రతి జిల్లాకు ఒక ప్రభుత్వ మెడికల్ కాలేజ్ పెట్టారు అధ్యక్ష. గతంలో అధ్యక్ష ఉమ్మడి ఆంధ్రప్రదేశ్లో ఉన్నప్పుడు కనీసం ఒక జిల్లాకు డిగ్రీ కాలేజీలు కూడా గత ప్రభుత్వాలు ఏర్పాటు చేయలేకపోయినాయి. రంగారెడ్డి జిల్లాలో ఒక్క ప్రభుత్వ డిగ్రీ కాలేజ్ లేకుండా అధ్యక్ష, ఇదే సభలో ఆ రోజు మేము మాట్లాడినాం అధ్యక్ష. అంటే గత ప్రభుత్వాలు 10 జిల్లాలున్న తెలంగాణలో ఒక జిల్లాకు ఒక డిగ్రీ కాలేజ్ పెట్టలేకపోతే ఇవాళ 33 జిల్లాలుగా మార్చి ప్రతి జిల్లాకు ప్రభుత్వ మెడికల్ కాలేజీ పెట్టి గౌరవ ముఖ్యమంత్రి గారు చరిత్ర సృష్టించిన విషయాన్ని మీ ద్వారా గౌరవ సభ్యుల దృష్టికి తెస్తా ఉన్నాను అధ్యక్ష. ఎంబీబీఎస్ సీట్ల అధ్యక్ష
రాష్ట్రం ఏర్పడ్డప్పుడు 2850 ఉంటే ఈరోజు 8515 ఎంబీబీఎస్ సీట్లకు పెంచుకోవడం జరిగింది. అదేవిధంగా పీజీ సీట్ల అధ్యక్ష 1183 నుంచి 2890 పీజీ సీట్లు కూడా పెంచుకోవడం జరిగింది అధ్యక్ష. ఈ సంవత్సరం ఈ విద్యా సంవత్సరంలో దేశం మొత్తం 2200 ఎంబీబీఎస్ సీట్లు ప్రభుత్వ రంగంలో ఏర్పడితే అందులో 900 ఎంబీబీఎస్ సీట్లు ఒక్క తెలంగాణ రాష్ట్రంలో ఏర్పడ్డాయి అధ్యక్ష. అంటే దేశం మొత్తం 1300 ఎంబీబీఎస్ సీట్లు వస్తే ఒక తెలంగాణలో 900 ఎంబీబీఎస్ సీట్లు మన ఒక్క రాష్ట్రంలో ఏర్పడ్డాయి. అంటే దేశంలో వచ్చిన ఎంబీబీఎస్ సీట్లలో 43% ఒక తెలంగాణ రాష్ట్రంలో వస్తే మిగతా 57%లో 27 రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలు, కేంద్ర ప్రభుత్వ సంస్థలు అన్నీ కలిపి వాళ్ళు 1300, ఒక్క తెలంగాణ 900 ఎంబీబీఎస్ సీట్లతో 43% మరి మన సీట్లు సాధించుకోవడం జరిగింది అధ్యక్ష. రాష్ట్రం ఏర్పడ్డ తర్వాత అధ్యక్ష మెడికల్ కాలేజీల సంఖ్య 3 రెట్లు పెరిగింది అధ్యక్ష. ఎంబీబీఎస్ సీట్ల సంఖ్య 3 రెట్లు పెరిగింది అధ్యక్ష. అంటే 60 ఏళ్లలో 2850 సీట్లుంటే కేవలం ఈ 9 సంవత్సరాల్లో ఆ సంఖ్యను 8515కు తీసుకుపోయాం అధ్యక్ష. పీజీ సీట్లు 2.5 రెట్లు పెరిగాయి అధ్యక్ష. సూపర్ స్పెషాలిటీ సీట్లు 2.5 రెట్లు పెరిగాయి అధ్యక్ష. ప్రతి లక్ష జనాభాకు 22 ఎంబీబీఎస్ సీట్లతో దేశంలో తెలంగాణ ప్రథమ స్థానంలో ఉంది అధ్యక్ష. అదేవిధంగా పీజీ సీట్లలో కూడా ప్రతి లక్ష జనాభాకు 8 పీజీ సీట్లతో దేశంలో మన రాష్ట్రం 2వ స్థానంలో ఉన్నటువంటి విషయాన్ని మీ ద్వారా గౌరవ సభ్యులకు తెలియజేస్తా ఉన్నాను అధ్యక్ష. గౌరవ సభ్యులు దాదాపు కిషోర్ గారు, అదేవిధంగా అక్బరుద్దీన్ ఓవైసీ గారు కొన్ని కామన్ క్వశ్చన్స్ కూడా ఉన్నాయి అధ్యక్ష. ఒక మెడికల్ కాలేజీ పెట్టడానికి ఎంత ఖర్చు అవుతుంది అన్నారు. ఒక 100 సీట్ల మెడికల్ కాలేజీ పెట్టాలంటే 300 కోట్ల రూపాయలు అవుతుంది అధ్యక్ష. 150 సీట్లతో మెడికల్ కాలేజీ పెట్టాలంటే 500 కోట్ల రూపాయలు ఖర్చు అవుతుంది అధ్యక్ష. కాలేజీ ప్లస్ హాస్పిటల్ కలిపి 100 సీట్ల మెడికల్ కాలేజీ ఉన్నటువంటి చోట 430 పడకల ఆసుపత్రి ఉండాల్సిన అవసరం ఉంటుంది. 150 పడకల మెడికల్ కాలేజ్ అయినట్టయితే 650 బెడెడ్ హాస్పిటల్ అక్కడ ఉండవలసినటువంటి అవసరం ఉంటుంది అధ్యక్ష. అదేవిధంగా ఒక డాక్టర్ను చదివించడానికి ఎంత ఖర్చు అవుతుంది, మరి ఆ పిల్లలు ఎంత ఫీజు కడుతున్నారని చెప్పి కూడా గౌరవ సభ్యులు అడిగారు అధ్యక్ష. దేశంలోనే అతి తక్కువ ఎంబీబీఎస్ ఫీజు ఉన్న రాష్ట్రాల్లో మన తెలంగాణ రాష్ట్రం ఒకటి అధ్యక్ష. కేవలం పిల్లలు 10,000 రూపాయల ఫీజు మాత్రమే కడతారు అధ్యక్ష. 10,000 రూపాయల ఫీజుతోని ఇవాళ ప్రభుత్వ మెడికల్ కాలేజీల్లో పిల్లలు అడ్మిషన్ పొందడం జరుగుతూ ఉంది అధ్యక్ష. కానీ ఒక డాక్టర్ను మనం తయారు చేయాలంటే, ఒక ఎంబీబీఎస్ డాక్టర్ను తయారు చేయాలంటే రాష్ట్ర ప్రభుత్వం ఒక విద్యార్థి మీద 30 లక్షల రూపాయలు దాదాపుగా ఖర్చు పెడుతుంది అధ్యక్ష. అదే పీజీ డాక్టర్ను తయారు చేయాలంటే 45 లక్షల రూపాయలు ఖర్చు పెడుతుంది అధ్యక్ష. సూపర్ స్పెషాలిటీ డాక్టర్లను తయారు చేయాలంటే దాదాపు 75 లక్షల రూపాయలు ప్రభుత్వం వారి మీద ఖర్చు పెట్టడం జరుగుతుంది అధ్యక్ష. ఇకపోతే అధ్యక్ష మరి మా గౌరవ సభ్యులు కిషోర్ గారు ఇంకా స్పెసిఫిక్గా కూడా 1-2 విషయాలు చెప్పారు. వాటిని కూడా మేము దృష్టిలో పెట్టుకుంటాం. పీజీ సీట్ల సామర్థ్యం కూడా పెంచాలన్నారు. నేను ఇందాకే చెప్పిన పీజీ సీట్లు కూడా 2.5 రెట్లు పెంచాం. అంతేకాకుండా రాబోయే రోజుల్లో పీజీ సీట్లు పెంచడంలో ఏ డిపార్ట్మెంట్స్లో అయితే డిమాండ్ ఉందో ఆ డిపార్ట్మెంట్స్లోనే పీజీ సీట్లు పెంచే దిశగా, అంటే ఫ్యూచర్లో డిమాండ్ ఉన్న కోర్సెస్ను మన ప్రభుత్వ మెడికల్ కాలేజీల్లో పెంచే దిశగా కూడా ప్రభుత్వం ఆలోచిస్తుంది అధ్యక్ష. డాక్టర్ సంజయ్ గారు మా దగ్గర ఇంకా కొంచెం స్టాఫ్ అవసరం ఉంది అని అన్నారు. మొన్న దాదాపు 140-150 మందిని ఈరోజు జగిత్యాల మెడికల్ కాలేజీలో పనిచేస్తున్నారు. ఇంకేదైనా 1-2 డిపార్ట్మెంట్లో షార్ట్ ఫాల్ ఉంటే తప్పకుండా వాటిని కూడా నియమించడానికి ప్రయత్నం చేస్తాం అధ్యక్ష. డాక్టర్ ఆనంద్ గారు మాట్లాడుతూ మరి తెలంగాణ విద్యార్థులకు సీట్లు వచ్చే విధంగా ఏదైనా నిబంధనలు సవరించారు అన్నారు అధ్యక్ష. ఈ ప్రైవేట్ మెడికల్ కాలేజెస్లో ఉండే బి కేటగిరీ సీట్స్లో కూడా ఖచ్చితంగా తెలంగాణ పిల్లలకే ఇవ్వాలని నిబంధనల్ని సవరించడం ద్వారా మన పిల్లలకు ఎక్కువ సీట్లు వచ్చే విధంగా మన ప్రభుత్వం నిర్ణయం తీసుకుంది అధ్యక్ష. అదేవిధంగా తెలంగాణ ఆంధ్రప్రదేశ్ విభజన సందర్భంగా 10 సంవత్సరాల పాటు 15% సీట్లు 2 రాష్ట్రాల పిల్లలు పోటీ పడే విధంగా అప్పుడు నిబంధన పెట్టారు. అయితే మేమేం ఆలోచించామంటే అధ్యక్ష,
2014 రాష్ట్రం ఏర్పడే నాటికి మన తెలంగాణలో 5 మెడికల్ కాలేజీలు ఉన్నాయి. ఆ 5 మెడికల్ కాలేజీల్లో మాత్రం ఆంధ్రప్రదేశ్ విద్యార్థులు వచ్చి పాల్గొనవచ్చు. రాష్ట్రం ఏర్పడిన తర్వాత పెట్టుకున్నటువంటి కాలేజీలు ఏవైతే ఉన్నాయో ఇక్కడ అచ్చంగా 100% తెలంగాణ బిడ్డలకు వచ్చే విధంగా కూడా నిబంధనలను సవరించాం. తద్వారా కూడా మన పిల్లలకు సీట్లు ఎక్కువ రావడానికి ఉపయోగపడ్డదని కూడా మనవి చేస్తూ ఉన్నాం. ఈ తెలంగాణ టీబీ శానిటోరియంకి సంబంధించి అది డిహెచ్ పరిధిలో ఉంటుంది. మరి వారిని వీలైనంత వరకు అంటే వారి సేవలు వాడుకోవాలి అధ్యక్ష. ఉద్యోగులు ఇలా శానిటోరియం నడవనప్పుడు అక్కడ వాళ్ళు వృధాగా ఉన్నారు కనుక వారి సేవల్ని ఎంతవరకు ఎక్కడ వీలైతే అక్కడ వారి సేవల్ని ఉపయోగించుకుంటాం. వీలైనంత వరకు దగ్గర పరిసర ప్రాంతాల్లో వారిని అడ్జస్ట్ చేయడానికి మేము ప్రయత్నం చేస్తాం అధ్యక్ష. గౌరవనీయులు అక్బరుద్దీన్ గారు చెప్పిన దాంట్లో కొన్ని వివరాలు నేను చెప్పగలిగాను. అదేవిధంగా WHO నిబంధన ప్రకారంగా ఎంతమంది డాక్టర్లు ఉండాలని 1,00,000 జనాభాకని అడిగారు. ప్రతి 1,00,000 జనాభాకు ఇలా ఒక డాక్టర్, ప్రతి 1000 మందికి ఒక డాక్టర్ ఉండాలనేది WHO నిబంధనలు చెప్తా ఉన్నాయి. తెలంగాణలో దాదాపు 40,000 మంది డాక్టర్లు ఇప్పటికే రిజిస్టర్ అయి ఉన్నారు. అంటే ఆల్మోస్ట్ WHO నామ్స్కు దగ్గరగా మన తెలంగాణ రాష్ట్రం ఉంది. డాక్టర్ల సంఖ్య అందుబాటులో ఉందనేటువంటి విషయాన్ని మీ ద్వారా గౌరవ సభ్యులకు తెలియజేస్తా ఉన్నా అధ్యక్ష. అదేవిధంగా గౌరవనీయులు అక్బరుద్దీన్ గారు ఫైనాన్షియల్ అలొకేషన్ కానీ, అడిషనల్ ఫైనాన్షియల్ బర్డెన్ కానీ, స్టైఫండ్స్ టు SRs కానీ ఇంకా కొన్ని వివరాలు అడిగారు. తప్పకుండా అవన్నీ కూడా తెప్పించి వారికి వ్రాతపూర్వకంగా నేను పంపిస్తానని మీ ద్వారా గౌరవ సభ్యులకు తెలియజేస్తున్నాను.